그의 손이 허리를 지배적으로 움켜쥐고 다시 벽에 밀착시켰다. 벽의 차가움과 그의 몸의 뜨거움이 대비되는 감각이 그녀의 온몸에 극도의 전율을 선사했다. 그들의 노골적인 혀의 얽힘과 짐승 같은 들이마시는 소리가 선실의 축축한 공기를 갈랐다. 그는 잠시 벽에 기댄 서린의 몸에서 자신을 떼어냈다. 그리고 지배적인 눈빛을 서린의 눈에 고정한 채 서서히 몸을 낮춰 무릎을 꿇었다. 그 자세는 굴종이 아닌 가장 헌신적이고 노골적인 탐닉을 위한 준비였다. 서린의 눈은 놀라움과 압도적인 흥분으로 커졌다. 자신의 몸이 더욱 적나라하게 그의 시선 아래 놓이는 그 순간 그녀는 모든 저항을 포기했다. 본격적으로 영상에 들어가기 전에 잠시 시간을 내셔서 구독과 좋아요 그리고 새로운 영상을 바로 받아보실 수 있도록 알림 설정까지 꼭 부탁드립니다. 이 모든 것은 무료로 채널을 응원하는 가장 좋은 방법입니다. 감사합니다. 구독과 좋아요, 알림 설정은 채널에 큰 힘이 됩니다. 영상 시청 전에 잠시 시간을 내어 무료로 응원 부탁드립니다. 오늘 이야기 시작합니다. 일부 버려진 자리, 떠나는 여자. 그녀는 모든 것을 버렸지만 바다만은 버리지 못했다. 서린은 서울행 기차표를 찢었다. 반대 방향 여수행표를 샀다. 이혼 서류에 도장을 찍던 날 손끝이 얼어붙었다. 20년 함께 산 남자가 미안하다는 말도 없이 등을 돌렸다. 아파트는 그의 것이 됐고 통장엔 위자료만 남았다. 39에 시작한 결혼이 42에 끝났다. 기차는 남쪽으로 달렸다. 창밖으로 산이 흐르고 터널이 지나갔다. 서린은 아무것도 보지 않았다. 눈은 떠 있었지만 시야는 텅 비어 있었다. 가슴 속엔 무언가 찢어진 자리만 남았다. 아프지도 않았다. 그냥 비어 있었다. 여수역에 내렸을 때 바닷바람이 얼굴을 때렸다. 짠 냄새가 코를 찔렀다. 서린은 그 순간 처음으로 숨을 쉬었다. 진짜 숨을. 서울에서는 숨을 쉬는 것도 잊고 있었다. 택시를 타고 해안도로를 따라갔다. 기사가 말을 걸었지만 대답하지 않았다. 창밖으로 바다가 펼쳐졌다. 수평선이 끝없이 이어졌다. 파도가 부서졌다. 햇빛이 물결 위에서 부서졌다. 서린은 그 빛을 보며 처음으로 눈물을 흘렸다. 소리 없이, 조용히, 작은 민박집에 짐을 풀었다. 방은 좁았다. 창문 너머로 바다가 보였다. 파도 소리가 들렸다. 밤이 되자 어둠이 방을 채웠다. 서린은 이불을 덮지 않고 그대로 누워 있었다. 천장을 보며 생각했다. 이제 뭘 해야 하지? 어떻게 살아야 하지? 답은 없었다. 다음날 아침 서린은 맨발로 모래사장을 걸었다. 파도가 발목을 적셨다. 차가웠다. 그 차가움이 좋았다. 멀리 선착장이 보였다. 낡은 배에 몇 척이 묶여 있었다. 그 사이로 한 남자가 보였다. 천장이었다. 그는 배 위에서 밧줄을 정리하고 있었다. 햇빛이 그의 등을 비췄다. 검게 그을린 피부, 넓은 어깨. 움직임은 느렸지만 정확했다. 서린은 그 모습을 멍하니 바라봤다. 그가 고개를 들었다. 두 사람의 시선이 마주쳤다. 천장은 아무 말도 하지 않았다. 서린도 입을 열지 않았다. 그냥 서로를 봤다. 몇 초였을까? 아니면 몇 분이었을까? 시간이 멈춘 것 같았다. 바람이 불었다. 서린의 머리카락이 날렸다.
천장이 먼저 시선을 돌렸다. 다시 밧줄을 정리하기 시작했다. 서리는 한참을 더 서 있다가 발걸음을 돌렸다. 그날 밤 서리는 꿈을 꿨다. 바다 한가운데 서 있었다. 발밑엔 물이 없었다. 그냥 허공이었다. 떨어질 것 같았다. 무서웠다. 그때 누군가 손을 잡았다. 따뜻한 손이었다. 서리는 그 손을 보려고 고개를 돌렸다. 깼다. 새벽이었다. 창밖은 아직 어두웠다. 파도 소리만 들렸다. 서리는 가슴에 손을 올렸다. 심장이 뛰고 있었다. 오랜만에 느끼는 박동이었다. 다시 잠들지 못하고 서리는 옷을 입고 밖으로 나갔다. 바닷가는 고요했다. 수평선 너머로 붉은 빛이 번지기 시작했다. 해가 떠오르고 있었다. 서리는 그 빛을 보며 무릎을 꿇고 앉았다. 모래가 차갑게 스며들었다. 괜찮아질까? 혼잣말이 바람에 흩어졌다. 대답은 없었다. 하지만 파도는 계속 밀려왔다. 부서지고 다시 밀려왔다. 끝없이 반복됐다. 서리는 그 반복 속에서 작은 평화를 느꼈다. 아주 작은, 하지만 확실한, 며칠이 지났다. 서리는 매일 아침 바닷가를 걸었다. 선착장을 지나칠 때마다 그 남자가 보였다. 천장. 그는 항상 배 위에 있었다. 밧줄을 정리하거나 그물을 손질하거나 그냥 바다를 보고 있었다. 어느 날 서린이 지나갈 때 천장이 말을 걸었다. 매일 이 시간에 오시네요. 목소리는 낮았다. 거칠었지만 부드러웠다. 서리는 걸음을 멈췄다. 여기밖에 갈 데가 없어서요. 천장이 고개를 끄덕였다. 그럴 수 있죠. 더 이상 말은 없었다. 서리는 다시 걸었다. 하지만 가슴 한쪽이 따뜻해졌다. 누군가와 말을 나눈 것이 오랜만이었다. 그날 오후 바람이 세졌다. 하늘이 어두워졌다. 비가 올 것 같았다. 서리는 방으로 돌아가려다 선착장 쪽을 봤다. 천장이 배를 묶고 있었다. 혼자였다. 파도가 거칠게 일었다. 서린의 발이 저절로 움직였다. 선착장으로 달려갔다. 빗방울이 떨어지기 시작했다. 도와드릴까요? 천장이 고개를 들었다. 잠시 망설이더니 고개를 끄덕였다. 저 밧줄 잡아주세요. 서리는 밧줄을 잡았다. 천장이 배를 묶었다. 빗줄기가 굵어졌다. 둘은 말없이 움직였다. 금방 흠뻑 젖었다. 옷이 몸에 달라붙었다. 머리카락이 얼굴에 달라붙었다. 배를 다 묶었을 때 천장이 말했다. 고맙습니다. 선실로 들어가시죠. 비 좀 피하고. 서리는 따라 들어갔다. 선실은 좁았다. 나무 냄새가 났다. 바다 냄새가 났다. 천장이 수건을 건넸다. 서리는 얼굴을 닦았다. 손이 떨렸다. 추워서가 아니었다. 천장도 젖은 셔츠를 벗었다. 근육이 드러났다. 상처 자국이 여기저기 있었다. 서리는 눈을 돌렸다. 심장이 빨라졌다. 여기 오래 계실 건가요? 천장의 질문에 서린이 대답했다. 모르겠어요. 그냥 있을 데가 여기밖에 없어서. 도망친 건가요? 네, 저도요. 서린이 고개를 들었다. 천장이 창밖을 보고 있었다.
빗줄기가 유리를 때렸다. 뭐에서요? 과거에서요. 더 묻지 않았다. 서로의 상처를 건드리지 않기로 한 것 같았다. 비는 계속 내렸다. 둘은 말없이 그 소리를 들었다. 그때 서리는 깨달았다. 이 남자도 자신처럼 부서진 사람이라는 것을, 그리고 그 부서진 조각들이 왠지 자신의 것과 맞아떨어질 것 같다는 것을. 이브 바다 위의 열기. 비는 밤새 내렸다. 아침이 되자 세상이 깨끗해져 있었다. 하늘은 맑았고 바다는 잔잔했다. 서리는 일찍 일어나 바닷가로 갔다. 천장이 배 위에서 그물을 손질하고 있었다. 어제 고마웠어요. 서린의 말에 천장이 고개를 들었다. 별 말씀을요? 도와주신 건 저한테 감사할 일이죠. 커피라도 한 잔 살게요. 천장이 잠시 망설이더니 고개를 끄덕였다. 그럼 제가 곧 올라갈게요. 항구 근처 작은 카페에서 둘은 마주 앉았다. 창밖으로 바다가 보였다. 아메리카노 두 잔이 테이블 위에 놓였다. 몇 년이나 여기 계신 거예요? 한 10년쯤 됐네요. 서울 사람이세요? 부산이요. 근데 서울에서 일했었어요. 건설 현장에서. 왜 여기로? 천장이 커피를 한 모금 마셨다. 다 잃었거든요. 회사도 가족도. 술 마시고 사고치고 정신 차려보니 아무것도 없더라고요. 그래서 바다로 왔어요. 여기선 과거를 묻지 않으니까. 서리는 고개를 끄덕였다. 저도 비슷해요. 이혼했어요. 20년을 함께 살았는데 어느 날 남편이 다른 여자한테 갔더라고요. 젊은 여자. 그 여자 뱃속엔 아이가 있었고 말하고 나니 가슴이 쓰렸다. 하지만 눈물은 나오지 않았다. 이미 다 흘렸다. 힘드셨겠어요. 뭐가 힘든지도 모르겠어요. 그냥 아무 감정이 없어요. 천장이 서린을 봤다. 감정이 없는 게 아니에요. 얼어붙은 거죠. 곧 녹을 거예요. 어떻게 아세요? 저도 그랬으니까요. 둘은 한참을 말없이 바다를 봤다. 파도가 밀려왔다 밀려갔다. 시간이 천천히 흘렀다. 오늘 배 타러 나가는데 같이 갈래요? 천장의 제안에 서린이 놀라 그를 봤다. 저요? 괜찮아요? 혼자 가는 것보단 낫죠. 바다 한번 나가보면 생각도 정리되고. 서리는 망설이다 고개를 끄덕였다. 오후 2시 배가 출항했다. 천장이 키를 잡았다. 서리는 선수에 앉았다. 바람이 머리카락을 날렸다. 파도가 배 밑을 두들겼다. 육지가 점점 멀어졌다. 서리는 처음으로 자유롭다는 느낌을 받았다. 바다 한가운데 아무것도 없는 곳, 그저 물과 하늘만 있는 곳, 과거도 미래도 없는 곳. 기분 어때요? 천장이 물었다. 좋아요. 이상하게 평화로워요. 바다엔 그런 힘이 있어요. 모든 걸 씻어주는. 배가 멈췄다. 천장이 그물을 내렸다. 서리는 그 모습을 지켜봤다. 팔뚝 근육이 움직였다. 땀이 이마에 맺혔다. 그는 완전히 집중해 있었다. 1시간쯤 지나 그물을 끌어올렸다. 물고기들이 펄떡였다. 은빛 비늘이 햇빛에 반짝였다. 천장이 웃었다. 서린도 따라 웃었다. 언제 웃었는지 기억도 나지 않았다. 대단하시네요. 이거라도 못하면 여기서 못 살죠.
해가 기울기 시작했다. 수평선이 붉게 물들었다. 천장이 배를 돌렸다. 돌아가는 길 둘은 나란히 앉았다. 어깨가 스쳤다. 서리는 몸을 떨지 않았다. 오히려 그 온기가 좋았다. 오늘 고마워요. 별거 아니에요. 또 나갈 거면 언제든 말해요. 정말요? 네. 서리는 고개를 끄덕였다. 가슴 속 얼어붙었던 무언가가 조금 녹아내리는 것 같았다. 항구로 돌아와 배를 묶었다. 해는 이미 수평선 아래로 사라졌다. 하늘은 보랏빛이었다. 천장이 물고기 몇 마리를 비닐봉지에 담아 서린에게 건넸다. 저녁 드세요. 이렇게 받아도 돼요? 혼자 다 못 먹어요. 나눠 드세요. 서린은 봉지를 받았다. 손끝이 스쳤다. 전기가 흐르는 것 같았다. 둘 다 당황해서 손을 뗐다. 그럼 잘 먹을게요. 네. 조심히 들어가세요. 서리는 돌아섰다. 몇 걸음 걷다가 뒤를 돌아봤다. 천장이 여전히 서 있었다. 그도 서린을 보고 있었다. 둘은 잠시 시선을 나눴다. 그리고 동시에 웃었다. 그날 밤 서린은 물고기를 구워 먹었다. 바다 냄새가 입안에 퍼졌다. 맛있었다. 오랜만에 맛있다고 느꼈다. 밥을 다 먹고 창문을 열었다. 파도 소리가 들렸다. 별이 보였다. 서리는 별을 보며 생각했다. 나 다시 살 수 있을까? 그리고 처음으로 대답했다. 살 수 있을 것 같아. 며칠 후 다시 폭풍이 왔다. 이번엔 더 거셌다. 바람이 미친 듯이 불었다. 파도가 방파제를 넘었다. 서리는 방 안에서 창밖을 봤다. 배들이 요동쳤다. 천장이 걱정됐다. 우산도 없이 뛰쳐나갔다. 비가 얼굴을 때렸다. 앞이 보이지 않았다. 선착장으로 달렸다. 천장이 배를 묶고 있었다. 혼자서 세 척의 배를 묶고 있었다. 서리는 주저없이 배로 뛰어들었다. 밧줄을 잡았다. 천장이 놀라 그녀를 봤다. 혼자 못하잖아요. 둘은 말없이 움직였다. 파도가 배를 흔들었다. 서린이 미끄러졌다. 천장이 재빨리 허리를 잡았다. 둘은 그대로 갑판에 넘어졌다. 천장이 위, 서린이 아래. 비가 쏟아졌다. 천장의 얼굴이 가까웠다. 숨결이 느껴졌다. 서린의 심장이 미친 듯이 뛰었다. 천장의 눈이 흔들렸다. 괜찮아요? 천장의 목소리가 떨렸다. 서린은 고개를 끄덕였다. 하지만 몸이 움직이지 않았다. 천장도 일어나지 않았다. 둘은 그렇게 서로를 봤다. 빗줄기 속에서 천장의 손이 서린의 뺨에 닿았다. 젖은 머리카락을 쓸어 올렸다. 서린은 숨을 멈췄다. 천장의 얼굴이 천천히 가까워졌다. 서린은 눈을 감았다. 입술이 닿았다. 부드러웠다. 따뜻했다. 파도가 배를 흔들었지만 둘은 움직이지 않았다. 시간이 멈춘 것 같았다. 천장이 천천히 입술을 떼었다. 서리는 눈을 뜨지 못했다. 심장이 터질 것 같았다. 미안해요. 천장의 목소리가 떨렸다. 서리는 고개를 저었다. 천장의 셔츠를 잡았다. 다시 끌어당겼다. 이번엔 서린이 먼저였다. 입술이 다시 겹쳤다.
더 깊었다. 더 간절했다. 천장이 서린을 안아 올렸다. 선실로 들어갔다. 그의 팔은 그녀의 허리와 허벅지를 단단하고 지배적으로 감쌌다. 서린은 이미 온몸에 힘을 풀고 완전히 그에게 몸을 맡겼다. 그녀의 몸이 공중에 떠오르는 찰나에도 그들의 입술은 한치의 틈도 허락하지 않았다. 천장은 서린을 침대에 내려놓지 않았다. 대신 그는 그녀를 자신의 몸 위에 그대로 올려두고 가장 깊은 곳까지 밀착시켰다. 문을 닫았다. 빗소리가 지붕을 때렸다. 옷이 흠뻑 젖어 있었다. 손이 옷 위를 더듬었다. 젖은 옷이 벗겨졌다. 피부가 드러났다. 서리는 떨렸다. 천장에 손이 등을 쓸어내렸다. 따뜻했다. 거칠었다. 하지만 부드러웠다. 둘은 좁은 침대에 누웠다. 밖에선 폭풍이 휘몰아쳤다. 안에선 다른 폭풍이 일었다. 숨결이 섞였다. 땀이 섞였다. 경계가 사라졌다. 서로의 숨결, 체향, 뜨거운 피부가 빈틈없이 엉겨붙었다. 둘은 숨을 헐떡였다. 젖은 숨결, 얽힌 채모, 하나의 덩어리가 된 심장의 고동. 그들의 깊고 농밀한 탐닉을 이어나갔다. 천장이 그녀의 이름을 불렀다. 처음 듣는 자신의 이름 같았다. 서리는 대답 대신 그를 더 꽉 안았다. 파도처럼 밀려오는 감정에 몸을 맡겼다. 폭풍은 새벽까지 계속됐다. 둘도 새벽까지 서로를 놓지 않았다. 말은 없었다. 그저 숨소리와 파도 소리만 선실을 채웠다. 다음 날 서리는 일찍 일어나 조용히 선실을 빠져나왔다. 천장은 여전히 잠들어 있었다. 평화로운 얼굴이었다. 서리는 그 얼굴을 한참 보다가 배에서 내렸다. 민박집으로 돌아가는 길, 마음이 복잡했다. 후회는 아니었다. 하지만 무서웠다. 다시 누군가에게 마음을 주는 것이, 다시 상처받는 것이. 사흘 동안 서리는 바닷가에 나가지 않았다. 방 안에만 있었다. 천장에게서 전화가 왔지만 받지 않았다. 문자도 왔다. 답장하지 않았다. 넷째 날 밤 다시 비가 내렸다. 서리는 창밖을 봤다. 천장이 생각났다. 선실이 생각났다. 그의 체온이 생각났다. 문을 열고 뛰쳐나갔다. 비를 맞으며 선착장으로 달렸다. 천장에 배가 보였다. 불이 켜져 있었다. 서리는 배로 뛰어올랐다. 선실 문을 열었다. 천장이 놀라 고개를 들었다. 둘은 서로를 봤다. 서리는 흠뻑 젖어 있었다. 머리카락에서 물이 뚝뚝 떨어졌다. 왜 연락 안 했어요? 천장의 목소리는 조용했지만 떨렸다. 무서웠어요. 뭐가요? 다시 상처받는 게. 천장이 일어났다. 서린에게 다가왔다. 저도 무서워요. 하지만 당신 없으면 더 무서워요. 천장이 그녀를 안았다. 꽉. 놓지 않겠다는 듯이. 도망가지 마세요. 제발. 서리는 고개를 끄덕였다. 천장의 셔츠를 움켜잡았다. 입술이 겹쳤다. 이번엔 절제할 수 없었다. 쌓였던 그리움이 폭발했다. 옷이 벗겨졌다. 피부가 맞닿았다. 천장이 서린을 벽에 기대게 했다. 무릎이 풀렸다. 천장이 허리를 받쳤다. 그의 손이 허리를 지배적으로 움켜쥐고 다시 벽에 밀착시켰다.
벽의 차가움과 그의 몸의 뜨거움이 대비되는 감각이 그녀의 온몸에 극도의 전율을 선사했다. 그들의 노골적인 혀의 얽힘과 짐승 같은 들이마시는 소리가 선실의 축축한 공기를 갈랐다. 그는 잠시 벽에 기댄 서린의 몸에서 자신을 떼어냈다. 그리고 지배적인 눈빛을 서린의 눈에 고정한 채 서서히 몸을 낮춰 무릎을 꿇었다. 그 자세는 굴종이 아닌 가장 헌신적이고 노골적인 탐닉을 위한 준비였다. 서린의 눈은 놀라움과 압도적인 흥분으로 커졌다. 자신의 몸이 더욱 적나라하게 그의 시선 아래 놓이는 그 순간 그녀는 모든 저항을 포기했다. 천장은 그녀의 가장 은밀하고 깊은 곳까지 입술과 혀를 이용해 지배적으로 탐닉했다. 그의 숨결은 뜨겁고 그의 혀는 주저함이나 망설임 없이 그녀의 가장 예민한 중추를 정확하고 집요하게 오래도록 파고들었다. 그의 노골적인 집중과 탐욕스러운 움직임은 서린에게 극도의 절정을 몰고 왔다. 그녀는 벽을 짚고 있던 손을 놓치고 천장의 머리카락을 격렬하게 움켜쥐었다. 애절함을 넘어선 절규 같은 신음이 선실을 가득 채웠다. 둘은 숨을 헐떡이며 서로를 탐했다. 천장이 계속 서린의 이름을 불렀다. 서린은 대답할 수 없었다. 그저 신음만 새어나왔다. 빗소리가 그 소리를 감쌌다. 침대로 옮겼다. 천장이 위에서 서린을 내려다봤다. 눈빛이 뜨거웠다. 서린은 그 눈을 피하지 않았다. 오히려 마주봤다. 두려움을 넘어섰다. 둘은 다시 하나가 됐다. 이번엔 더 천천히, 더 깊이, 서로의 모든 것을 느끼며. 밤은 깊어갔고 비는 계속 내렸다. 하지만 선실 안은 따뜻했다. 일주일이 흘렀다. 서린은 천장의 배에서 지냈다. 좁은 선실이었지만 행복했다. 아침마다 함께 바다로 나갔다. 그물을 손질하고 물고기를 잡고 해질녘 돌아왔다. 저녁엔 둘이 나란히 앉아 노을을 봤다. 이렇게 계속 살 수 있을까요? 서린이 물었다. 왜 안 돼요? 너무 행복해서 무너질 것 같아요. 천장이 서린의 손을 잡았다. 무너지면 제가 잡을게요. 또 무너지면 또 잡을게요. 서린은 그의 어깨에 머리를 기댔다. 약속해요? 약속해요. 그날 밤 둘은 갑판에 누워 별을 봤다. 쏟아질 것 같은 별들. 천장은 서린을 서서히 아주 천천히 안았다. 그의 포옹은 어떤 욕망보다 깊은 안식을 주는 듯 했다. 격렬했던 탐닉의 순간은 사라지고 오직 서로의 온기를 나누려는 갈망만이 남았다. 그의 단단한 팔은 그녀의 몸을 가장 포근하고 안전하게 감쌌다. 서린은 그의 품에 온전히 녹아들듯 기대었다. 그녀의 심장 소리는 천장의 심장 소리와 하나의 리듬을 이루었고 그들은 고요한 별빛 아래서 더 이상 말이 필요 없는 깊은 교감을 나누었다. 천장은 서린을 더욱 깊숙이 품에 안은 채 부드러운 혀와 입술의 속삭임으로 서린의 온 몸 구석구석을 탐닉했다. 그의 입술은 어떤 거친 행위도 없이 가장 섬세한 깃털처럼 그녀의 피부 위를 느리게 미끄러졌다. 귓바퀴, 턱선, 목덜미에 맥박 뛰는 곳, 그리고 쇄골의 깊은 골까지 뜨거운 습기와 촉촉한 입맞춤이 닿는 곳마다 야릇하고 미세한 전율이 서린의 몸을 휩쓸었다. 그의 혀는 피부의 가장 은밀한 굴곡을 따라 마치 깊은 비밀을 속삭이는 듯 아주 조용하고 집요하게 움직였다.
파도가 배를 흔들었다. 별이 지켜봤다. 세상에 둘만 있는 것 같았다. 하지만 세상은 그렇게 호락호락하지 않았다. 다음 날 오후 낯선 차 한 대가 항구에 섰다. 서리는 물고기를 손질하다 그 차를 봤다. 심장이 멎었다. 차에서 내린 남자. 전 남편이었다. 서리나, 그 목소리. 20년을 함께한 목소리. 하지만 이제 낯설었다. 서리는 칼을 놓고 일어났다. 천장이 서린을 봤다. 긴장한 얼굴이었다. 왜 왔어요? 서린의 목소리는 차갑게 식어 있었다. 데리러 왔지. 이게 무슨 짓이야? 이런 데서 이렇게 살고 있어? 전 남편이 배를 훑어봤다. 경멸하는 눈빛이었다. 나는 여기가 좋아요. 정신 차려. 서울 돌아가. 집도 있고 돈도 있잖아. 당신이 다 가져갔잖아요. 그건 미안했어. 근데 이건 아니잖아. 이런 남자랑 여기서 물고기나 잡으면서. 서린의 얼굴이 굳었다. 천장이 한 걸음 앞으로 나섰다. 당신 누군데 여기 와서 이래요? 내 아내야. 아니, 전 아내지. 근데 아직도 내 여자야. 천장의 눈빛이 차갑게 식었다. 그 여자는 이제 당신 거 아니에요. 그리고 누구의 소유물도 아니에요. 뭐, 당신이 뭔데 나서? 서린을 사랑하는 사람이에요. 순간 정적이 흘렀다. 전 남편이 비웃었다. 사랑? 웃기고 있네. 이 여자가 뭘 아나? 돈도 없고 배경도 없는 어부주제에. 천장은 대꾸하지 않았다. 서린이 전 남편 앞으로 걸어갔다. 돌아가세요. 서린아, 정신 차려. 이 남자는 너한테 아무것도 줄 수 없어. 나한테 돌아와. 다시 시작하자. 다시요? 당신이 날 버렸잖아요. 다른 여자 배 속에 아이 선택하고. 그건 실수였어. 후회하고 있어. 서린이 웃었다. 차갑게. 이제 와서 후회해요? 난 이미 끝났어요. 당신과는. 이 남자 때문이지? 이 남자가 뭐가 좋은데? 서린이 천장을 봤다. 천장도 그녀를 봤다. 둘의 눈에서 같은 대답이 보였다. 이 사람은 절 살렸어요. 당신은 날 죽였고. 전 남편의 얼굴이 일그러졌다. 후회할 거야. 이런 선택 분명 후회해. 후회 안 해요. 처음으로 내 선택이 맞다고 느껴요. 전 남편은 더 이상 말하지 않고 차에 올랐다. 시동을 걸었다. 차가 떠났다. 먼지가 일었다. 서리는 그 자리에 서 있었다. 다리가 후들거렸다. 천장이 뒤에서 안았다. 서린이 그 품에 몸을 기댔다. 눈물이 흘렀다. 하지만 슬픈 눈물이 아니었다. 해방의 눈물이었다. 괜찮아요? 천장의 목소리가 떨렸다. 응, 괜찮아. 이제 진짜 괜찮아. 밤이 됐다. 둘은 배에서 내려 모래사장을 걸었다. 파도가 발을 적셨다. 달이 밝았다. 천장이 서린의 손을 잡았다. 후회 안 해요? 그 사람 따라갔으면 편했을 텐데. 서린이 고개를 저었다. 돌아가면 살겠지만 다시 죽을 거야. 천장이 멈춰섰다. 서린을 마주봤다. 저랑 있으면 힘들 거예요. 가진 것도 없고 미래도 불확실하고. 상관없어요.
당신과 있으면 살아있으니까 그것만으로 충분해요. 천장이 서린을 안아 올렸다. 빙글 돌았다. 서린이 웃었다. 천장도 웃었다. 달빛이 둘을 비췄다. 사랑해요, 서린. 나도 사랑해, 천장. 입맞춤이 이어졌다. 파도가 발을 적셨다. 바람이 머리를 날렸다. 하지만 둘은 신경 쓰지 않았다. 세상에 둘만 있었다. 모래 위에 함께 누웠다. 별이 보였다. 천장이 서린을 안았다. 서린이 그의 가슴에 얼굴을 묻었다. 심장 소리가 들렸다. 여기서 계속 살래요? 저랑? 응. 평생. 힘들어도? 힘들어도. 당신이 있으면 괜찮아. 천장의 손이 서린의 등을 쓸어내렸다. 서린이 고개를 들었다. 눈이 마주쳤다. 입술이 겹쳤다. 부드럽게. 그리고 점점 깊어졌다. 옷이 벗겨졌다. 모래가 피부에 닿았다. 차가운 모래의 알갱이가 뜨겁게 달아오른 서린의 연한 피부에 닿았다. 그 낯선 감촉은 서린의 온몸에 야릇한 전율을 일으키며 이 상황이 가장 원초적이고 자연스러운 행위임을 상기시켰다. 천장은 서린의 몸 위로 서서히 무겁게 그림자를 드리웠다. 별빛이 그들의 벌거벗은 몸 위에 은은하게 부서지며 그 농밀한 광경을 비췄다. 이제 그들의 탐닉은 오직 밤하늘과 모래만이 아는 깊고 적나라함으로 시작되었다. 천장에 거친 숨이 서린의 목덜미를 뜨겁게 적셨다. 천장은 더 이상 말이 필요 없었다. 그는 서린의 몸이 가장 깊이 갈망하는 지점을 주저없이 찾아냈고 힘과 부드러움을 극단적으로 섞어 그녀를 탐하기 시작했다. 서린이 천장의 목을 끌어안았다. 둘은 다시 하나가 됐다. 파도 소리가 신음을 감쌌다. 별빛이 땀을 반짝이게 했다. 모래가 몸을 감쌌다. 둘은 절정에 다다랐다. 동시에 파도처럼 밀려왔다 밀려가듯 그리고 천천히 잠잠해졌다. 숨을 헐떡이며 서로를 안았다. 천장이 서린의 이마에 입맞춤했다. 서린이 눈을 감았다. 평화로웠다. 완전히. 둘은 그렇게 모래 위에 누워 별을 봤다. 파도가 밀려왔다 밀려갔다. 시간이 멈춘 것 같았다. 영원히 이 순간이 계속됐으면 좋겠다고 생각했다. 삼부 새벽의 바다, 다시 태어나는 사랑. 한 달이 지났다. 서린은 천장과 함께 배 위에서 살았다. 아침마다 바다로 나갔다. 그물을 던지고 물고기를 잡고 시장에 팔았다. 돈은 많지 않았지만 충분했다. 저녁이면 둘이 나란히 앉아 밥을 먹었다. 서린이 만든 반찬, 천장이 잡은 생선. 단순했지만 맛있었다. 행복했다. 이렇게 사는 거 힘들지 않아요? 천장이 물었다. 전혀. 서울에서 사는 게 더 힘들었어요. 서울 생각 안 나요? 가끔. 근데 돌아가고 싶진 않아요. 천장이 서린의 손을 잡았다. 고마워요. 저랑 있어줘서. 내가 더 고마워요. 날 살려줘서. 둘은 웃었다. 밖에선 파도가 배를 흔들었다. 하지만 안에선 평화로웠다. 어느 날 새벽 서린이 먼저 일어났다. 천장은 아직 자고 있었다. 서린은 갑판으로 나갔다. 하늘이 붉게 물들고 있었다. 해가 떠오르려 하고 있었다. 수평선 너머로 빛이 번졌다.
붉은빛, 오렌지빛, 금빛. 천장이 뒤에서 안았다. 서린이 돌아섰다. 천장을 안았다. 꽉. 천장도 안았다. 둘은 그렇게 한참을 있었다. 천장. 응? 우리 평생 함께 있을 수 있을까요? 있을 수 있어요. 아니, 있을 거예요. 제가 절대 놓지 않을 거니까. 서린이 웃었다. 나도 안 놓을 거야. 해가 완전히 떠올랐다. 세상이 밝아졌다. 바다가 반짝였다. 천장이 키를 잡았다. 오늘도 나갈까요? 응. 나가자. 배가 출항했다. 서리는 선수에 섰다. 바람이 얼굴을 때렸다. 머리카락이 날렸다. 파도가 배를 밀었다. 앞으로, 계속 앞으로. 천장이 뒤에서 서린을 안았다. 함께 수평선을 봤다. 끝없이 펼쳐진 바다. 새로운 시작이 거기 있었다. 서린은 이혼 후 모든 것을 버렸다. 하지만 진짜 모든 것을 얻었다. 사랑을, 행복을, 자유를, 그리고 새로운 자신을. 천장도 과거를 버렸다. 하지만 미래를 얻었다. 서린과 함께할 미래를. 둘은 부서진 채로 만났다. 하지만 서로를 붙잡고 다시 일어섰다. 그리고 함께 새로운 길을 걷기 시작했다. 그 길은 쉽지 않을 것이다. 바다는 때론 거칠 것이다. 폭풍도 올 것이다. 하지만 함께라면 견딜 수 있다. 함께라면 이겨낼 수 있다. 해가 완전히 졌다. 별이 나왔다. 배는 항구로 돌아갔다. 서린과 천장은 베이. 둘은 갑판에 나란히 누워 별을 봤다. 손을 잡고 숨을 맞추며 평생 함께 할 거죠? 당연하죠. 약속했잖아요. 잊지 마요. 그 약속 절대 안 잊어요. 평생 기억할 거예요. 서린이 웃었다. 천장도 웃었다. 별이 반짝였다. 파도가 노래했다. 바람이 축복했다. 그리고 그들의 사랑은 계속됐다. 바다 위에서, 별빛 아래서, 영원히.